자, 여러분, 울산에 가왕 한 분을 모셨습니다. 압도적인 가창력이라는 수식어가 가장 잘 어울리는 분인 것 같은데요. 가수 알리의 무대입니다. 큰 박수 보내주시죠. 울산 조선해양축제에 초대해 주셔서 감사합니다. 반갑습니다. 알리입니다. 정말 많은 분들이 모이셨네요. 안녕하세요. 이쪽도 안녕하세요. 손 한번 우리 흔들어 볼까요? 안녕하세요. 세상에, 이 하얀 풍선 너무 아름다운데요? 우와, 진짜, 예. 별도 반짝반짝거리는 게 너무 예뻐요. 어떻게 여러분들 대면 공연으로 3년 만에 처음 열리는 해양축제인데 만족하시나요? 네, 아무래도 해수욕장에서 뭔가 즐기는 그런 문화를 저희가 못했다 보니까 여러분께서 꽁꽁 가지고 계셨던 그 마음을 오늘 마음껏 좀 즐기셨으면 좋겠습니다. 그 첫 번째 날에 초대해 주셔서 감사해요. 첫 곡은 내가 나에게라는 저의 자작곡이에요. 이렇게 좀 힘들고 어렵고 지치고 나는 언제쯤 마음이 편해질까 하면서 동료들과 소주 한 잔도 하고 이럴 때에 소중한 사람을 생각하면서 내가 그래도 더 열심히 해야지, 내 자신에게 도닥거리는 의미에서 쓴 노래입니다. 다음 노래는요, 제가 이 노래를 축가로 참 많이 부르고요. 또 MBC OST여서 그랬는지 더 많은 사랑을 받았던 것 같아요. 황금무지개 OST 서야 보여드릴게요.
사랑이 그래 내 손이 닿은 날까지 그대만 사랑 하나 주려옵니다. 두렵지 않게 주소서 그대를 믿으며 숨쉬게 할게요. 그대라는 선물이 고맙습니다. 그대 앞에 모든 것을 내려놓고서 영원히 사랑할 것을 약속합니다. 그대가 내 삶이기에 내 손이 닿은 날까지 그대만을 사랑 하나 주렵니다. 두렵지 않게 주소서 그대를 믿으며 손 놓지 않을게요. 사랑하는 그대와 같이 걸 수 있다면 함께 밤을 내먹고 그 꿈에 잠들 수 있다면 사랑은 주는 거니까 아파도 주는 거니까 그대를 사랑합니다. 죽어도 사랑합니다. 세월 떠나도 내 맘속에 그리만 비우집니다. 다시 내가 태어난대도 그대를 만나서 사랑 하나 주렵니다. 허야. 네, 감사합니다. 예. 모두들 목청이 참 좋으시네요. 예. 근데 아직 앵콜을 할 단계는 아니에요. 네, 많이 노래 그래도 가져왔거든요. 어떻게 오늘 이런 축제에는 소중한 분들과 함께 오셨겠죠? 그죠? 예. 혹시 연인과 오신 분? 네, 여기 계시고. 가족과 오셨다. 아, 네. 그리고 나의 정말 친한 친구와 왔다. 우와. 여기도요. 그러네요. 어우, 목청이 아주 굵직굵직하니 좋네요. 이런 곳에는 진짜 나에게 소중한 사람들이랑 오는 게 정말 기쁜 것 같아요. 저에게 요즘에 있어서 소중한 사람은 바로 가족인데요. 저는 이제 가정을 꾸린 지 이제 한 4년 정도 됐고요. 아이가 있어요. 이제 34개월 되는 4살짜리 꼬마 아이가 있는데, 남자아이가 있는데, 이 푸른 바다, 자유로움의 상징인 바다를 보니까 다음에 꼭 제 가족들과 함께 이 축제를 즐기고 싶다는 생각이 드네요. 네. 다음 노래는요. 내가 결혼을 하려면 뭐를 받아야 되죠? 프로포즈. 네. 청혼을 받아야 되죠? 청혼 들려드릴게요. 바닷가라 그런지 이제 바람이 선선하죠?
조심히. 네. 이쪽도. 감사합니다. 청원이었습니다. 네? 좋아요? 사랑해요? 저도 사랑해요. 근데 우리 예. 감사합니다. 예, 실물이 생각보다 괜찮죠? 이쪽에서 예쁘다고. 네. 그래서 코로나가 풀려서 다행이에요. 그래서 여러분들께 이렇게 많이 찾아뵈면 예, 저의 예쁨을 좀 알릴 수 있지 않을까 싶습니다. 근데 여러분 이 무대에
보이세요? 배 모양으로 되어 있어요. 저는 무언가 항해하는 그 배 안에서 노래하는 기분이 들어서 뭔가 남자 가수와 듀엣을 한번 했다면 타이타닉이 이 포즈라도 한번 해볼 걸 뭐 이 생각을 아까 했답니다. 예, 처음 부르면서요. 괜찮죠? 네, 그런 또 가수분들이 또 오시기를 바라면서 제가 8월 10일 날 싱글 앨범이 나와요, 여러분. 네, 감사합니다. 또 이렇게 호응도 해주시고 매너가 참 좋으시네요. 이 하얀 풍선을 가지고 계신 분들. 감사합니다. 그래서 신곡을 조금 들려드릴까 하는데 괜찮으세요? 네. 아주 쉬우니까요. 기억해 두셨다가 알리가 이 노래를 불렀구나 라고 생각하시고 많이 들어주셨으면 좋겠어요. 제목은 네잎클로버예요. 네, 행복이 나에게는 찾아온다라는 의미에서 제가 이번에 또 요즘 열심히 운동을 하고 있거든요. 뭔가 운동을 하면 기분이 좋아지고 건강해지니까 좀 긍정적인 마인드가 오더라고요. 그리고 행운도 많이 찾아오게 된 것 같아요. 그래서 한번 써본 노래예요. 들려드릴게요. 하나, 둘. 내 클로버, 내 클로버, 따라오게 될 거야. 찾을 수 있을 거야. 내 클로버. 쉽죠? 내 클로버. 같이 해볼까요? 셋, 둘. 내 클로버. 한눈에 보일 거야. 손에 쥐게 될 거야. 내 클로버. 네, 여기까지 하겠습니다. 너무 길어지네요. 감사합니다. 쉽죠? 쏙 들어오죠? 네, 여러분들께 행운이 가득하시기를 바라면서 준비해봤으니까요. 이 노래도 많이 8월 10일 날 나오니까 많이 사랑해주세요. 다음 노래는요. 저희가 그래도 또 코로나를 열심히 이겨내고 있는 상황이잖아요. 그죠? 정말 어려웠던 그때 그 시절을 다 지워버리면 어떨까 싶은 마음에서 준비한 노래고요. 이제 마지막 곡 같은 마지막 곡 아닌 마지막 곡이니까요. 아까 부르셨던 그 두 글자 이 노래 끝나고 해주시면 됩니다. 네, 자음이 아마 이응키우였죠 아마. 자, 들려드릴게요. 지우개. 인터넷 검색어
네, 저희 박자를 한번 맞춰볼 거예요. 하나, 둘, 셋, 넷. 네. 아, 정말 감사합니다. 호응을 더 많이 받고 싶은 마음이 들긴 해요. 왜냐하면 정말 오랜만에 코로나 이후로 여러분들께서도 이 무대가 그리우셨겠지만 가수들도 이 무대가 너무너무 그리웠거든요. 그래서 앞으로 또 나오시는 가수분들께 큰 박수와 그리고 호응 부탁드려요. 자, 마지막으로 저는 이 노래를 끝으로 인사드릴게요. 그래도 마지막 곡이니까, 저와 함께하는 마지막 곡이니까 즐겨주실 수 있으시죠? 소리 크게 지르실 수 있으시죠? 가보겠습니다. 사람이 꿈보다 아름다워 들려드릴게요.